এই সময় রে হে মোর জ্ঞানেন্দ্র পুঙ্গবা বিচার আনিবে যেতেବେଳେ আজি ভৈরব রাক্ষস বଳାৎକାର করিবা পাই ঝাম্প প্রদান করিছি ভৈরব কবଳରେ কবଳିত দেব কন্যা যেতা রক্ষা করা রক্ষা কর তেতে মো কবলରୁ কেহি রক্ষা করি পারিবেনি তো রক্ষা কর এ জঙ্গল ভিতরে তোতে আজি জোর জবরদস্ত মাঝে বলাৎকার করিবি ছাড়িবিনি যেতেବେଳେ আজ্ঞା বଳାৎକାର କରିବା ପାଇଁ ଝାମ୍ପ ପ୍ରଦାନ କରିଛନ୍ତି ଭୈରବ କବଳରେ କବଳିତ ଦେବକନ୍ୟା ତପତି ଆଜ୍ଞା ଚିତ୍କାର କରି ମା ଡାକୁଛନ୍ତି ବାପା ବିଚାରକୁ ଆଣିବେ ଆଜ୍ଞା ମାଲୋ ମଣିଷ ଯେତେବେଳେ ବିପଦରେ ପଡେ ସେ ପ୍ରଭୁଙ୍କର ପାଦ ପଦ୍ମକୁ ଚିନ୍ତା କରି ଆଜ୍ଞା ଡାକେ ଆଜି ଦେବକନ୍ୟା ବିପଦରେ ପଡି ପ୍ରଭୁଙ୍କର ପାଦ ପଦ୍ମକୁ ବାପା ଚିନ୍ତା କରି ଆଜି ଡାକୁଛନ୍ତି ପ୍ରଭୁ କିଏ ଦେହ ମନ ପ୍ରାଣ ଆଜି ପ୍ରଭୁଙ୍କର ପାଦ ପଦ୍ମ ତଳେ ସମର୍ପିତ କରି ଦେଇଛନ୍ତି କାନ୍ଦି କାନ୍ଦି ଆଜି ଡାକୁଛନ୍ତି ପ୍ରଭୁକୁ ଆଜ୍ଞା ଭକ୍ତଟି କିଭଳି ଭଗବାନ ପୁଛି କଲେ କୃପା ସାଗର बोले मोदम भाते देवा जिले सारा हणे तो बंधु दयार सिंधु कृपार सागर सब किछि भाति गला भव सागर भीतर पारि कर प्रभु आज देव कन्या भैरव कबल रे कबलित होई डाकुछन्ति हे दिन बंधु दयार सिंधु कृपार सागर सब किछि सरी गला प्रभु किए के उठारे उच्चति मते रक्षा करो रक्षा करा नहीं बे छाड़ी दिया আসো সুন্দরী নাই এ জঙ্গল ভিতরে তবে যেতে কান্দিলে বি वो কথা ছাড় দিয়া এই এ রাক্ষস কম রক্ষা করি পারবেনি না না আসো नहीं খলি দে খলি দে ছাড়ি দিয়া তো গভা গদরা মো মুহরে বাজুছিল से कोठे गबारे गजरा पिनछन्ति এটা গভা
হ্যাঁ আস ওড়নি কোটি পিনছন্তি আসো ছাড়ি বিলো ছাড়ি দিও রেপ রাইট আজ করিবি আরে চন্ডাল মূর্খ সেটা লেফট আজি এ জঙ্গল ভিতরে সুন্দরী মো যেতবেলে আজ্ঞা চিৎকার করে ডাকুছন্তি হে মোর জ্ঞানেন্দ্র পুঙ্গব বিচার করিবে ইয়ে নারীর চিৎকার আজি যাଉଛି রাজা সম্বরণ কপন্নরে রাজা সম্বরণ পারি দেখি আসিছন্তি না যেতবেলে গোটে মৃগ পছরে ধাইছন্তি রাজা অন্নরে বাজিলা নারীর চিৎকার চমকি পড়িলে রাজা কলি কিয়ে আরে কে ये नारी रो अर्थ चित्कारो रक्षा करा गोटे नारी विपदग्रस्ता होई ये क्यों ऐसा रक्षा करा चित्कार करिया जाड़ा कुछ बोले जो नारी के विपद रे पड़ी छी आहा ये नारी को रक्षा करबा दायित्व होती मोर तेरो बापा जेउ दिगरु अर्थ चित्कार भासी आसला सेई दिग चलिले रात संवरण हंती जाई छंती आज्ञा राजा संवरण राक्षस पाखरे डाकी देले रे रे बुढ़ा राक्षस देखि देले नारी को आज बलात्कार करूछु ये भाई नहीं छोड़ेंगे जम्मा ये मां को संग रानी चुकी ए ये बे ये तो बे हल्लर कहली मु जे हो ना कहि की से नारी को छाड़ी दियो अरे हां ये जंगल भीतर ये ये वो शिकार नहीं छोड़ेंगे अरे एग्रीमेंट पेपर रे साइन करे काली तो ये होती जंगल रे वो शिकार तमे किए हल्लर कहली जीवन को जदी लोभ अछि छाड़ी दियो छाड़ी बिनी ए तुम्हें बधे मो पराक्रम जानिनो সেইটি ঠিয়া তবে বোধে মো পরাক্রম জানিনো तमर कोन पराक्रम সেইটি हां একা একা বিধানে ফটাইছে কেতে কদলী পত্র आ को करछ একা একা গোইঠাকে ফটাইছে কেতে কঞ্চা অন্ডা खाली सत्य कि ना आ कोन करछ একা একা বাসুড়িকে ফটাইছে কেতে বাউসর ঠোলে একা একা বিধাকে हां বাবুরে ফটাইছে কেতে কাঁচর বাড়ো अरे बाप एते सब करछ 7 দিন কলি পিম্পুই সাঙ্গরে যুদ্ধ सात दिन तो पिंपुड़ी साथरे जुद्ध যুদ্ধের কলি মু হারি हरी যদি এঠি তম সাঙ্গরে যুদ্ধের যাই মু হরি हां হারি হকি মুতি বসাইবি অনুষ্ঠান জরি अरे चंडाल मुनि मुहा मूर्ख कहला कना 7 दिन मा विचार कर करिछि पिंपुड़ी साथरे जुद्ध যুদ্ধ করজিবু पुणी पिंपुड़ी साथरे जुद्ध करी जाई की हारी हरी जदी एठी हारी जीवो তম সাঙ্গরে যুদ্ধের যাই হারি আউ আগু কহিবিনি জানছ কোন করি পারিবি बस बस